కమిటీ సభ్యులకు జై సేవ అని జై కుమరం భీమ్ ಬಾರಿತಕ್ಕೆ ನನ್ನ ಜೈ ಕುಮರಂ ಭೀಮಿಂಜರ್ ಬಾರಿ ತುನಿತಕ್ಕೆ ತನ್ನ ಸಲುವಾಗಿತ್ತೆ ಏನಕ್ಕೆ ಮಾಕೋನು ಇದು ಉಮ್ಮಡಿ ಆದಿಲಾಬಾದ್ ಜಿಲ್ಲಾದಾಗ ರಾಜಗೊಂಡಲ್ಕು ಮಂತ್ರಿನ ಒಳಗಿರೆ ಇದು ಸ್ಟೇಟ್ನ ಕರೆ ಮಾಸಿ ಮಣ್ಣು తన కీత పోరాటము నెందకు మరటు బొచ్చరు వచ్చరు ఫలితాలు కుంకు అని పొరలుగిరే మాకు మంత మంజే అదే నాసి కుమరం భీమ్ తాతంకు జై వేస్తాం ఆనే కమిటీ సభ్యులకు నుంగిరే నా తరపున జై ఇన్కే మీరటు అంటితల వాయిస్ రికార్డింగ్ దోస అంతటి బతి కమిటీ సభ్యులకి ఎంతిటు మంజే గ్రూప్నాಗ మన వాళ్ళు సభ్యులకు గిరికి అసలు కమిటీ సభ్యులకు మాత్రమే అటెండ్ ఆయన వాళ్ళు వేస్తలు ఇటు అధ్యయనం లాసి ఉండే బతలితేకే తను కీత పోరాటము నెందకు మరటు ఓన పోరాటం కీతది మరుగు వైంజరనే ఏడు నక్కనాగా ఓన పూతల మూర్తి దోసవల ఆత అయినా దోస్తాడే బతి తను అకీత పోరాటమును మరుగు సిరిమంతరితకే తాన చరిత్ర వెచ్చరిసెల్లూరితాపు ಬೋಣ ಓರ್ ಓಡ್ಕಿ ತುರ್ಮಾತ್ರೂರು ದಬ್ಬ ಅಂತಾರೆ కాబట్టి ವರಂಕೊರ ರೋಡ್ಗೆ ಅರ್ಸರಿಸಲೂರು కాబట్టి ಅದು బయట వాసరిసలూరు ఇంత నా వంద ఇచ్చారు తన కీత పోరాటం మరి తన మత్తరు మా సమాజం లాసి కీతరో బాతల కీతరో బతి తన ఇంకెవడికి బతికి మరటి అనుభవించా అంతడికి మరటు అనుభవించా అంతడితే మరటు ఓనా సేవతను మరటికి ఎలాగారు ఓనా డీవని రుసాన అని కాలకారణ ఓనా చదువు ఓన సేవతను మరుగు సేమ అంటారు అది సేవతను తనకీత సేవతను మరంగ సేవాకనే మరటు ಇದು ಗ್ರೂಪ್ನ ಮನೋಳಿ ಸಭ್ಯುలకు బోంగ్ బచ్చరోడికి మంత అయితే అచ్చరు వెహలేను ప్రయత్నం కియానా మంజే వరో వరంకు ఓరబై మాలాసి మత్తోర్రాయ కుమరం భీమితకే ఇన్వల అంతే తప్పు చోకోటెక్కి మీరు అట్లాంటి తల ప్రయత్నం కీసరైన మంత్ తిడిగిరబతి వాయిస్ రికార్డ్కనే నాకు ఇది ఉంది బతలితకి ఇన్ పూసుకి వస్తాయి తపారే కమిటీ మెంబర్స్ ఇంత తిడితే దాంతో కమిటీ సభ్యుడు తాజను ఖాళీ గ్రూప్నాಗ సభ్యుని మంత నచ్చరే వాట్సాప్ గ్రూప్ನಾಗ సభ్యుని నచ్చరేకి అదే లాసిన్ పూసుకితను ఖాళీ కమిటీ సభ్యులకి ఎక్కి సలైతే వాట్సాప్ನ మనోళ్ళు సందిరే ಇದು ಅಟೆಂಡ್ ఆయన వాళ్ళు ಕರೆ ಮಾಸಲೆ ಆನೆ ಇಂತರೆ ಬತ್ತಲೈ ಮೋಕ ನನ್ನ నాకు ಆತ ಆಲೋಚನೆಗೆ ಊರ್ಗಿರ್ ವಾಸಿ ದಬ್ಬ ಅಂತಾರೆ ಬತ್ತಲೈ ಒಂದೊಂದು ದಾದಲಿರು ಗ್ರೂಪ್ ನಾ మనోళ్ళు దాదలిరు కదా ಅಂತ కుమరం భీమును ఆదర్శం చేతన ఓన పొరలు వేసుకునితకే ఓరు మా పొరడు మమ్మడు గోండ్వాన ప్రజలు కాందు మిన్ వాళ్ళు ఓరు మావ లేకుంత అస్తరు మంజే ఓన్ మున్నే దుర్చుకొని మరడ తిన్న వాళ్ళు బతల్తే అని నహక్ నిప్పుసోలు బారి ఇతకే నమ్ముడు కోతిర నమ్ముడు రాజగోండ్ కాందు నమ్ముడు గోండ్వాన పీపుల్ కాందు ఇది నాట్యమంత మింజే ఓన పొరలు వేసి తిందని లాసి బతలు లాసి ఆదర్శం చేతన నిప్పుసవాలు ఆయో నన్న రాజగోండ్ నాందు మిరడికి రాందిటే బతి ఓన పొరలు వేసుకుని నన్ను తినవాళ్ళు నాకు బతలు అవసరం అంతే బచ్చరు నన్గిరికి ఏనా ఎక్కి వాక నాకు ఆంతర జర బుద్ధిమంత అదే లాసి వడక అంతను ఓన పొరలు వేసి నన్ను తినవాళ్ళు బతలు ఓంగ్ జరాతర విలువ సీవే బాన్ విలువ సీకనే బతుండే కడమతురు గిరే విలువ సీయనయ్యే ఇజ్జత్ పోయి మాటు వాయువాళ్ళు 28 తారీఖును కమిటీ సభ్యులకు తీయను వడకసేరు మంతేరు బతి ಅದು ಮಂಡಲ ಕಮಿಟಿ ಸಭ್యులు ಆಯ್ವೆ ಆಗಿರೆ ಪ್ರತಿ ನಾಟ್ನೂರು ఇంకే బోన నాట ఓంగ్ మంతాయికి విగ్రహం పూతల
కాబట్టి ಪ್ರತಿ ವರೋರ್ಗಿರೆ ಎಟ್ಲೀಸ್ಟ್ ಮಂಡಲ್ ವೇರಿ ಸೊನ್ವೇತೆ ಬತ್ತಿ ನಾಟತೆ ಬತ್ತಿ ಡೀವನಿರಿಸಿ ಉದ್ಬತ್ತಿ ನಾರ್ಲಾ ಬೋಟು ವಹಲಾಗಾರ್ ಅದಕ್ಕೆ ಕಟ್ ಸೊನ್ನಲ್ ಮತ್ತೆ ದಾಕಟೆ ಭಾರತಕ್ಕೆ ನಂತ ದಾಂತ ನಿಂತನು मिरड़गिर वान तिटो बदल की तिटो मंतटे बचो नालों से यूं वीसी तपिना मारते जरा जागृत मनवे बान कियलागर सूडट की ऊरू वो ताना బొమ్మతను ఓసుకున్నాక దోస్తరితే మావతు నావటికి నెంకెక్కి ఊరు మావ జర ఊరిగిరి కాపాడుతురే मराठो इन किसे मते नाट नार उपसिगिर बोरो वास की सोड़ते के बतल मनता फायदा बताई सले यट्टिताई मराठो बच्चर केना अंतटे बती अच्चिरते 28 तारीख इंजर इत्तर बती कमिटी सभ्युలకు दाकड़ मराठगिर केंस काट सलेते मराठगिर बादाम वेह काट मराठ बादाम वेहते किनकी सभ्युలకు मुन्ने आसी ताकले मराठ ऊरुकुन वेहबाटु मावा समस्या अंते ऊर बतल कीने इते మా సమస్యతో మీరు తీర్చల్ బిట్టు నమ్ముడు బారి వాకు మింజే మంతిడికి ఆ ఇన్వాల్సెల్లే వరంకు వరోరిన్కి 7 హక్కును రాసి ಒಂದು ಕಮಿಟಿ ಏರ್ಪಾಡು ಕೀತಡು ಮಂಜೆ ಅದು ಕಮಿಟಿ ಬಾರಿ ಸಂಘ ಆಯನ್ ಲಾಸಿನೆ ಆಸರ ಆಯನ್ ಲಾಸಿನೆ ಅರೆ మా నారేన్కి ఉంది సమస్య పూర్వం అంతತೆಗೆ పక్కతురింకే 7 హక్కునాగైతే మా ఉంది నాటంకు తమ్ముని తాళ్ళిరి తప్పకి సారు హక్కునరు अच्विरासिकुन कियन साटिन के माट उंदी कमिटी की तटू अत कमिटी तोरकु मराठ समस्या वेहवेस होते के ओरिन के मा मंडल तक दादली तप दिन के कमिटी तोर मायनल दादली तप इनके डगुर बासी तप मराठ दादां के वेहवटु बांक वेहवट तके और मा के तल समस्या मनतेन वल वंग बान करे मायर और बान माक सेवा कीनु रा और सेवा कियन लास मुने वातु मालिर कुनु मराठ मा समस्या वेहचिकुनु आ समस्या पर ताक काटिंजर की तरकी ताकना निके प्रतुंदी नाटे समस्या मंजरन मदनं बती बोना और मत के इनके अंटे तल तन लाट से मंतर बान समस्या बैठार बान ओडक्यार इनके अदे स्वयं बाबूराव आंटी को ಅದು ಜೋಡನ್ ಘಾಟ್ ಮ್ಯೂಸಿಯಂ ನಲ್ಲಿ ತಾನ್ ತಂಡ ಬಗಿತಕ್ಕೆ ಮಾಕು ಹುಡುಕಿ ಅರ್ಸಿ ಮನೋಕಿ ಅದ ಓಡಕ್ಕೆ ಅರ್ಥಾತ್ಕು समझर कोटे करता अरे या गोंडवाना पीपुल कना अरे तो वना कुमरम भीम म्यूजियम ना गई तल दोस्त लेरा ऊर सपरेट ऊर को केटा इंस्तादेन का वीर बार दोसांतरिन वलगिरे समझर करता माता आन अरे और समस्या तुम तोरा समस्या तो नागा समस्या प्रॉब्लम आंदु मावा कावट ओडता तो इनके मानाडन समस्या तो मराठो वेहवे होते के वोंग बान ओडक्यारारू कमिटी सभ्युలకు बान ओडक्यारार वेहाटु ಮಾನಾಟಗೆ ಮಂತ್ರ ಕಮಿಟಿ ಸಭ್ಯುలకు ಬತ್ತಿ ನನಗಿರಿತ್ತನೆ ಮಾ ಕಮಿಟಿ ಮಂತಾಂಕಿ ದಾದ వెహకటు వాంతరికి వాయితే ఊరు వాయువురా ఇತ್ತು నాకు అక్కడికి నాకు గమ్మత్ అనిపిస్తాయి అరే కమిటీ బతాం కమ్ ఏర్పడతా కమిటీ తుమన్ లాసినకి ఇత్తు నాకు అంటికు అధ్యక్షులకు వెహతనే మావను మీ కమిటీ సభ్యత్వం నల్తండటు ఇంజర్ ఇన్క ఇత్తోన్ బతి ఇత్తోన్ గిరై బతలో अरे समस्या तो वेहते क्या कि वो वानरू वेहवे होते बारी वानरू अचुरकी ನಾನು ಮಾಡ್ತಾ ಲಾಬಡ್ ಮಾತಕ್ಕೆ ಏನೇ ನಿಮ್ಮ ಮಾಡ್ತಾ ಕರೆಕ್ಟ್ ಆಯೆ ಬೈ మీ సమస్య మూడు పోరాడడానికి బాటి వాకు ఇంజరీ నీరు కమిటీ వాళ్ళు అది ఇండివిజువల్ ఆయో రోత సమస్య ఆయోకి నాటన సమస్య మరటు నాటం సేవకి అని లాసి కమిటీ ఏర్పాటు కీతట సింగిల్ వరుణ్ లాసి ఆయో అది ఓడికిర్సి తాకన కమిటీ వాళ్ళకు వేహన భార్యకి ఏం చేసలు రిత్తకి నాకు అనిపించంతకి నా మందే మంతే బత్తలితకి మావ 7 హక్నాగా బట్టి మంతంగింజర్ నాకు అనిపించంత ಬಟ್ಟೆ ಮಂತಂಗ ಸಲ್ಲಂಗ ಬತ್ತಿ ಉಣ್ವಲಿರ್ತೆ ಮಂತೆರು ಹುಟ್ಟೆಗೆ ಉಣ್ಣೀರು ಬಟ್ಟೆ ಇಂಜರ್ ಸಲ್ಲನ್ ಬತ್ತಿ ಬಸ್ಕೊಂಡನ್ನ ಅವಿ ತಪಾದೆ ಉಂಡನ್ನ ಪೋದ್ರೇಕು ನರುಮನ್ ಲಾಸಿ ಕೂರ್ಕು ಆಯನ್ ಲಾಸಿ ಅಚ್ಚುರೆ రాత ముంజరైన మత్తకే ఇనికి పాపం అధ్యక్షులు अरे बच जेलान रूप मन किट भाई बैठ पेसेटू दूसरो समाज बान सोंजे मंत मुन्ने बान एदुकसेर मंतर बान डेवलप आसे मंतर मा ऊरुंडे बारी अवे कुरेकु गंगंगु ताडिंगु सींदिंगु अक्केन बारी भारी पेसेट ऊरुकुन सूडड भाई कड़क मंतांकी
ಮಾವರು ಅಧ್ಯಕ್ಷರು ಮಸ್ತ್ ಕೋಸಿದ ಕೇಂದ್ರ ಬತ್ತಿ ನಾಟೆನ್ ರೊಪ್ಪನೆ ಬತಲ್ ರೋತ ರೊಪ್ಪನ ಕಲೆ ಮಾತನೆ ಬಾನ್ ಸಾಪಡೆ ಮಾನ್ ಬಾಂತ ಸಾమెత ఏమంత నాగిర్వాయ చొకడు బతింగే ఈయనమంత ఫస్ట్ ఏడు నాకనాಗ ಇದೊಂದು ಕಂಟ್ರೋಲ್ ಕಿಯಾನ ಇದು ಕಂಟ್ರೋಲ್ ಕಿಯಾನ ಅನಿಕೊನು ಒಂದು ಬತಲಿತಕ್ಕೆ ಮರಟ್ ಮಿಸ್ಟೇಕ್ ಇವಲ್ಲ ಅದೊಂದು ಮಂತ ಮುಂದೊಂದು ಬತಲಿತಕ್ಕೆ ನಾನು ಇದ್ದು ಸಂದರ್ಭಂಗ ಬತಲ್ ವೆಹ ಅಂತನಿದ್ದಕ್ಕೆ ಮರಟು ಕುಮ್ರಂ ಭೀಮ್ನಾಗ ಜೆಂಡಾನಿ ಪುಸ ಅಂತಟು ಜెండాదిగ రెండు ಗುರ್ತುಲ್ ಗಿದ್ದಕ್ಕೆ ಅವು ಪೇನ್ಕ್ ಬರಕ್ಕೆ ಜೆಂಡ ಕಪ್ಪಡಿತಾಗ ಸೂರ್ಯಚಂದ್ರಲ್ಕೊಂದು ದೋಸ ಅಂತಿರಲ್ಲ ಅದು ಭಾರಿ ಅನ್ ದೋಸೆ ಏಮದ ನೀರು ಗೋರಿನಾಗಿರೆ ಜೆಂಡ ನಿಪ್ಪುಸ ಅಂತಿರು ಗೋರಿನ್ಗಾಗಿರೆ అని మటంకు నా పేనుకు నాక ಅವು ಜెండా ಬಾರಿ ನಿಪ್ಪುಸ್ತಿರಲ್ಲ ಜెంಡನಗ ಇವು ಸೂರ್ಯಚಂದ್ರಲ್ಕು ಭಾರಿ ಮಂತಿರಲ್ಲೇ ಬತಾ ಸೂಡ ಅಂತಿರಿತ್ತ ಪಾಗಟಾಲು ಅದೊಂದು ಕರಿಕಿಯಾನ ಮಂಜೆ ಮರಟ ಕೀವಲಿ ಗಲ್ತಿ మొత్తం బయటరా అంత మరట కీవలికు మాకు బయటరా అంత తప్పితే మాకు కరే మా అంత మరడ బతలు తప్పు కీసరు మంతట అదేం లాసి మరడ భారీ మున్నే సొంజేసేలు వాటి తప్పిన చదువు మరట గల్తికి ఇంతడు మంజೆ మున్నే సొంజేసేలు వాటు ಅದು ಮರಟ ಕೀವಲ್ ಗಲ್ತಿ ಬೋರ್ ಸೂಡ್ ಸೇಮಂತೇರ್ ಜెండా ಕಪ್ಪಿಟ್ಗ ಹಚ್ಚಾರ್ಸಿ ಮಂತೇರ್ ಸೂಡಾಟ ಜೈ ಜಂಗು ಇಂತಾడు ಜೈ ಲಿಂಗು ಇಂತಾడు ಭಾರಿ ಸಿಯರ್ ಮಾಕು ಏಸ್ ಬರ್ಕತ್ ಭಾರಿ ಸೀನು ಅವು ಸೂಡ್ಸಿರೇನು ಮಂತ ಪೊರಡಲ್ ಪೇನ್ ದಾಗಿರೆ అవే సాక్ష్యాలు కలే నాగిర్ జరా జరకే ఉడికి సాక్ష్యాలు కితపావు కళ్ళు బరే మరటు మున్వల ఆయాలైతే నెహార్ అలవాటు ఆతటాలే అదిగిరి విట్టడాలి మాకు బతి విట్టడిన వాళ్ళు మరుంగుతారు రాత ముండెం కరిస్తారు అద్దెని లాసి మాకు ఏస్ బర్కత్ వాసేసేలే ఉంది ఆసేర్స్ అలవాటు మున్నే తాక్సేర్స్ అలవాటు చదువు దీని జర కంట్రోల్ కితేగే ಸರ್ದೆ ವಾಂತರ ವಾಯುರ ಟಾವಸೆಲ್ಲ ಬತ್ತಿ ತನ್ವ ಮೇಂದುಟ್ಕು ಚೊಕಟ ಅಂತಾರೆ ತಾಪು ಇಂಕೆ ಮಸ್ತ್ ವೆಲೆಟ್ರ್ ಮಂತೇರ ಆನು ಉಂಜಿಕೊಂಡು ಅಡ್ಡ ಮಾರಿಸಿ ಮಾರ್ತರು ಮಂತೇರು ಬಚ್ಚಂಗೋ ಸೊಕೊಟ್ ನಾ ಗೋಷ್ಠಿ ಓನ್ಗ ಮಂಜಮ್ಮನು ಪೆಟ್ಟಿದ್ಗ ಬತ್ತಿ ಅವ್ರು ವ್ಯಾಪಾರಸರ್ಸಲ್ಲವ್ರು ಭಾರಿ ಅದು ನಿಸತೆ ಅದು ಕಲ್ಲಾಯೋ ಮತ್ತಾಂದು ಏನ್ರಿನ್ ಮತ್ತನ್ ಬೇಸನ ಅದು ಮತ್ತಾಂದು మహగ మొత్త గుండె ధైర్యమును అని మావ శక్తులకు మావ ఆలోచనను ఆ మొత్తం జావుక అంటారు ఒప్పు నెత్తుడునికి జావుక అంత అదేం లాసి అడ్డ మారుసారు మంతారు మా ఊరు మున్నే వాసరిసెలు నాలిరుకు చొకడు వెహవలిరు మానలిరు ఆనాసరు మంతే సారి వెహవలిరు తొహవలిరు పజార్సరు మంత చంపుంజుకునే నాటన్ రొప్పు అద్దు పజవాడసరు మంత ನಾವ ನಾನು ಉಂಟನ್ ಇಂತಿ ನೀವ ಸೊಕೊಡ್ ಬತ್ತಲ್ಕಿ ಇಂತಿ ಬತ್ತಲ ಪೇನ್ಕು ಅಸ್ಕೆ ಇದೊಂದು ಟಾವೈಕಿ ಬತ್ತಲಾರೆ ಮಾಮ ಪೇನ್ ಕಾಲೆ బతలింతే వంజి గాట ఒకటి తీసుకుని మాకు గాట తిత్తంగాలే భార్యాను ఇతకి అవి తప్పు కోరుకుంటాం కాబట్టి తప్పు కోరుకుంటా అవి కొన్ని మళ్ళీ తిండవలాత తిండతేకి అవి కొన్ని సాక్షాలకు గవదారుకుని నిపుస్తారు గవదారుకు నిపుస్తారు ఊరు గవదారు కిందకే మాకొని చూడిసి ఊరే ఆడించేయమంటారు ఊరే మాకొని శిక్షించేయమంటారు ఉండే మరటీని మంతడితే ఊర దాయతని మంతాడు మరటు ఊరి విరిసెల్వాకిస్తే మరటీని మంజిగి మనవటు బయట అరసికి మనవటి ఏం నా మందేమంత అద్దెని లాసి ఊరే గవదారుకు సాక్షాత్కు దేవులకు ఊరు సెలవు పోతే మరటు ఎట్టితూరే అద్దెని లాసి ఉండే బోనాయి పేందా మంతాయి అచ్చుడకు పేనుకు మంతంగి అప్నం దాంతేర్ दूसरों कीनतेर बत्ती माకు అసలు తుర్మంతేరు మా తరసు మాకు సూడ్ చేయమంతారు అద్దెని లాసి మన తప్పు గీత కేపిన మాకు ఈయన ఇది సరి ఊరు ఇంక వెహనల్ సెల్లూరు కాలి సూడ్ సెరని మంతారు అచ్చురే అదాదిరన ప్రతి జాగ్రత్తగా మన బదే ఉంది కార్వకి ఇంత అడితే అది జాగ్రత్త సూడ్ సెరని మన అంతే బతి మరటు ಆಗದೊಂದಿಗೆ ಇಂತಟೇ ಬತಲ್ ಜಾತಿ ಸೂರ್ಯಚಂದ್ರುಲ್ಕು ಮಂತೇರು ಜెండాదిగా నిప్పుసా అంతాడు ఊరుకుని మరి కాయదతలు లాసి నిప్పుసికుని ఊరు మున్నకి ఇంతాడు ఊరు మున్నని మరట గల్తికి మంతాడు మంచి ఊరు మాకు ఏస్ బర్కత్ బాన్సి ఇంతారు వాటికి అదేం లాసి మరట ఉంది కామ్కి కడితే మరో మానలు మీరే మాసర్సెల్లో ఉండే తాంక్ తగ్గట్టు చిద్దు మంతానికి ఉండు వాళ్ళు కళ్ళు బొంకెటావై కుమరం భీమికి అరే ఇది వాసేమంతా
కేకటు పండుగ అరే దుసరు జాయితాం పండుగలకు ఆంటీ ఆంటీ డిబ్బ డిబ్బ ఓ డీజేస్ కూడా అబ్బా పత్తి ఉంది నాటే అని దేవరికి ఈతురాగా పేనుకై బోర్కీతే ఆ దేవరికి ఇవ్వాలి ఈ పేను కాందుగా అవి ఏడు నాకు నువ్వు వెహట్కి వెహట్ ಬೋರ್ ಮಾಡ್ಕೊಂತ ಹೊಡ್ಕ್ಬಿಟ್ಟು ಈ ಸಮಸ್ಯೆ ಅದ್ಗ ನಾಟೆನ್ನಾರು ನೀವು ಪುಸ್ತಿಟ್ಟು ನನಗಿರೆ అంటే మస్తు బాధపడుతాను బతికి అరే ಮುಂದೆ ಮುಟ್ಟಿ ಮಂತಾರೆ ಊರ್ಕೊಂಡು ಬಾರಿ ಇನ್ನು ಮಾಡು ಆಯ್ నేను ఆయివే నాడి కరే మాయరిತ್ತು ನನಗೆ అని పేన్ పాటలు వేస్తుర్ರಿ అరే నాటి ఇది నిప్పు సాట్రా ఇది కీమ్ ట్రైన్ అది పేన్ దక్ మా మంతై సంస్కృతి ఇది గై అది పేన్ కీమ్ ట్రైన్ వేస్తురని అని మా ఊరు ಬೋರ್ ದೇವರ ಸೆಲುರani ಪಾಟ್ಲಾಲ್ ಸೆಲುರ ಜಾಗತ ಕಾಯ್ದ ನಿವಡಿకి ಇವಲಿ ಬೋರ್ ಸೆಲುರani ಬಾರಿ ದುಸರು ಜಾತ ಸಂಸ್ಕೃತಿ ಅಂತಾರ ಅಂತ ದಿನಕ್ಕೆ ಹೊಡ ದಸರಾ ವಾಸೇಮಂತ ದಸರಾ ವಾಸೇಮಂತತೆ ಇದೊಂದು ಆಜಿರಟು ರಾವಣುಡು ಬೋರಾಂದು ಮಡವಿ ರಾವಣ ರಾಜು ಬೇರೆತೆ ಬೋರಾಂದು ಓನ್ ಬಾರಿ ದುಂಡು ಸೀಂತೇರು ದುಸರು ಜಾತುರಾನಿ ಇನ್ಕೆ దసరాకి ಇದೊಂದು ఆదికేమిటు దుసరు జాత పేనుకొని మీరడు చొక్కడు 9 రోజు చొక్కడు పూజ కీతాడు బతి ఊరు చూడా నీ పేందుని బతలకి అంతే ఓర్వరో రాజు నివిడికి వేసుకొని మాకు సొక్కడు సుక్ ఎస్బార్కా సీతో సముద్ర సమానం చూడతారు మాయనలా అందురలే ಅದೊಂದು ಆಜಿರಟ್ ಓನ್ ಆಸಡಮ್ ಕೀಸರ್ ಮಂತರ್ ಸಾಲಿನ ಮಿರಟ್ ಬೇರೆ ಉಂಡಾವೇನು ಉಪ್ಪು ಸಾಂತಿಟು ಜರಾಂತರ್ ಮಂತೈ ಇಕ್ಕೆ ಬೇರೆ ಕೇಯ್ತೇಕೆ ಆಸರ್ ಸೆಲ್ಬಿಟ್ಟು ಇಜ್ಜತ್ತರ್ ಮಂತೈ ಬತ್ತಲೇನು ಮಾಡುಂಡೆ ಬಚ್ವಿರ್ ಮಾಂತಿಟ್ಟು ಅಚ್ವಿರ್ ಜರ ಹೇತುಕೇಮಿಟು ಒಂದು ಕಮಿಟಿ ಮಾಂತತಿ ಕದ್ ಬತ್ತ ದುಸರು ಜಾತಿತ ಕಮಿಟಿ ಅಂದು ಮಾವ ಕಮಿಟಿ ಆಯೋದ್ದಿ ಮಾ ಲಾಸಿನಿ ಪುಸ್ತಕ ಕಮಿಟಿ ಆಯೋಯ್ इन बारी किसे मानतेटू दूसरो जाता मीनगा अंता मा जाता मीन मंगी मारटिते मारड मान राय बेटी मारू कमिटी मानली राय री तुम्हारी पेन का 28 तारीखु पेन तुंगा नंगे पूजा के नागा की कड़ वारड मा पेन दा वायलंक मी बतलाता वज्जाता ही सिर्क सोता की अदे गणपति दुर्गादेवी ने उपसाटू चोकोटू अव येस बाग का सीनता इज्जत ఏమోదనా అరే జర కరికేమిಟು ಬಾರಿ ಉಣ್ಣುವಲ ಆಶ್ರಮ ಇದು ಬತ್ತಲಾಂದು ಮಾ ಜಾತಿ ಬತ್ತಲಾಂದು ಇದು ಮತ್ತಾಂದು ಅದು ಜಾವಗಿ ರಾಯ ಬಾಬಾ ಜಾವ ಒಟ್ಟೆ ನೀನು ಜರ ಶಕ್ತಿ ವಾಯರ್ ಬತ್ತ ಅದು ಬತ್ತಲ್ಕಿಂತ ನೀನು ಎತ್ತಡೋನ್ ಜಾವ್ಕ ಅಂತ ನೀಕುನ್ ಜಾವ್ಕ ಅಂತ ನೀ ಪೂರ ಆಧಾರ ಪಾಡಿಸಿ ಮನವಲೇರ್ ಕುಟುಂಬಮುನ್ ಜಾವ್ಕ ಅಂತ ಅನಿಕೊನು బతలింతే నీవు కుటుంబాలకు మంత నీకు చుట్టాలకు మంతారు ఊరు అచ్చిరు బతలు బచ్చో కలకలాయన ನಿಮ್ಮ ಬರೋನಿ ಹೊಡಿತಕ್ಕೆ ನೀಕು ಬಚ್ಚಂಗ ಗೋಷ್ಠಿ ಓಡ್ಕಿ ನಿಮ್ಮ ಬಚ್ಚಂಗ ದಹ ಸರಿಯ ಸೂಡಿಸಿ ಮಂತಿ ನೀವು ಬಚ್ಚಂಗ ಅನುಭವಾలకు ಮಂತ ಅಚ್ಚು ಅನುಭವಾలకు ಅರೆ ನಾಲ್ವಿರ್ಕು ಈ ಸಲದ ಕನೀಸ ಇವಿರ್ಕ್ ತಿರ್ತೋಹ ಸರಿ ತಾಕನಿರ್ ಚೊಕೋಟ್ನ ನೀವು ಆಗ ಮುಂಜಿ ಉಂಜಿಕೊಂಡು ಬಾರಿ ಆಗ ಮಾಂತಿ ವಾಯವಲ್ ಪೀಡಿತ ನಿನಗೆ ಊರ್ಕು ಬತಾನ್ ತೋಹಕಿ ನಿಮೆ मामा कोई पेन की वे राय तो के इन पेन तुंगल रंजे तो के इनके पेन तुंगल 20 तारीख कुमरम भीम पेन तुंगना और मालासी की పోరాడతారు ఓన్ మర पेन आतोर मालासी ते मा పొరల్ నెపసితోర్ మాలాసి की तो मानंग मराठी वे होते के निम तेलंग को दूसरंग दो वोसी दोसा गणपति दुर्गादेवी अरे नी उपुस्तिट भाई वायवल साल दानु उपुस मटु मस्त कला सेमंत ना जातु ननई नासडम की श्रमंत तफिन नाक ना मंदे वासरमंत जाना तेर विचार किमटू